站在大海邊，才發現自己是多渺小。登上最高山，才發現天有多高。浩瀚的宇宙中，我真的微不足道，像灰塵，消失也沒人知道。夜空的星星，彷彿在對著我微微笑。輕聲告訴我，一切它都看見了。我所有掙扎，所有軟弱和跌倒，將成為主恩典的記號。當我呼求，耶穌聽見我的禱告，千萬人中，他竟關心我的需要。走過的路，有歡笑，有淚水，都留下主恩典的記號。在風雨中，耶穌將我緊緊擁抱。我深知道，他是我永遠的依靠。走過的路，有歡笑，有淚水，將成為主恩典的記號。站在大海邊，才發現自己是多渺小。登上最高山，才發現天有多高。浩瀚的宇宙中，我真的微不足道，像灰塵，消失也沒人知道。夜空的星星，彷彿在對著我微微笑。輕聲告訴我，一切它都看見了。我所有掙扎，所有軟弱和跌倒，將成為主恩典的記號。當我呼求，耶穌聽見我的禱告，千萬人中，他竟關心我的需要。走過的路，有歡笑，有淚水，都留下主開天上尊貴，降到人世間，為了恢復我地位。在十字架流寶血，獻上了一切，為了賜給我公義。受鞭傷，鮮血淋淋，被辱罵，你依然顧念我，讓我能潔白無罪，以心靈誠實來到你面前。當我仰望，問題變渺小；當我仰望，身體被醫治；當我仰望，平安充滿我，你的恩典夠我用。我仰望你，耶穌，我仰望。離開天上尊貴，降到人世間，為了恢復我地位。在十字架流寶血，獻上了一切，為了賜給我公義。受鞭傷，鮮血淋淋，被辱罵，你依然顧念我，讓我能潔白無罪，以心靈誠實來到你面前。當我仰望，問題變渺小；當我仰望，身體被醫治；當我仰望，平安充滿我，你的恩典夠我用。仰望你，耶穌。當我仰望，問題變渺小；當我仰望，身體被醫治；當我仰望，平安充滿我，海深，測不透，摸不著，卻看得見。因為有你，因為有我，甘心給，用心愛，把心中這一份愛活出來。 耶穌的愛激勵我，敞開我的生命，讓自己成為別人祝福。 耶穌的愛點燃我，心中熊熊愛火，我們一起向世界活出愛。 有一份愛從天而來，比山高，比海深，測不透，摸不著，卻看得見。因為有你，因為有我，甘心給，用心愛，把心中這一份愛活出來。 耶穌的愛激勵我，敞開我的生命，讓自己成為別人祝福。耶穌的愛點燃我， 心中熊熊愛火，我們一起向世界活出愛。 有一份愛從天而來，比山高，比海深，測不透，摸不著，卻看得見。因為有你，因為有我，甘心給，用心愛，把心中這一份愛活出來。哈利路亞！Shalom，大自家好，平安，大自家好，阿姊、阿叔、阿伯、細老弟、阿哥，大自家好。自家手好，自家拍手分耶穌上帝。請自家企䟘起來。屋下个好無？莫講屋下个發閼啊。屋下个好無？哈利路亞！來拍手甲恁分耶穌上帝。來講這背後面前啊，到正手左手，講佢聽，主耶穌恁惜你。哈利路亞！有歡喜間，來，自家來一條心來讚美上帝。 真真好，來信耶穌真真好。真真好，來信耶穌真真好。𠊎拜一拜二拜三拜四拜五拜六，一隻禮拜真真好，來信耶穌真做起聽。 真真好，來信耶穌真真好。 真真好。 真真好，來信耶穌真真好。𠊎拜一、拜二、拜三、拜四、拜五、拜六，一隻禮拜真真好，來信耶穌真真好。 主耶穌真好。 𠊎愛來讚美𠊎个耶穌，對𠊎真好。 除忒𠊎个煩惱， 分𠊎有力量。𠊎个耶穌對𠊎真好。 主耶穌真好。 主耶穌真好。𠊎愛來讚美𠊎个耶穌，對𠊎真好。 除忒𠊎个煩惱， 分𠊎有力量。𠊎个耶穌對𠊎真好。 主耶穌真好。 𠊎愛來讚美𠊎个耶穌，對𠊎真好。 除忒𠊎个煩惱， 分𠊎有力量。𠊎个耶穌對𠊎真好。 𠊎个耶穌。 𠊎个耶穌對𠊎真好。 𠊎个耶穌。 𠊎个耶穌對𠊎真好。 哈利路亞！ 哈利路亞！ 主耶穌對你恁好，阿們。阿們。講一陣就做事聽。𠊎个耶穌 對你恁好。 𠊎个耶穌對你恁好。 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 哈利路亞！ 哈利路亞！ 哈利路亞！呀，每日日子自家愛來讚美主啊！哈利路亞！今日日子係最靚个日子，自家條心來讚美主。 今日日子，今日个日子，上帝分个日子，自家來哩，來歡喜哦！今日日子，今日日子，今日个日子，上帝分个日子，自家來哩，來歡喜。 在主耶穌裡，自家來歡喜。在主耶穌裡， 來歡喜，來歡喜，來歡喜，在耶穌裡，自家來歡喜，自家歡歡喜，來歡喜，來歡喜，來歡喜，在耶穌裡，今下來歡喜，自家歡歡喜喜。 哈利路亞！ 今日日子，今日个日子，上帝分个日子，自家來哩，來歡喜。 今日日子， 今日日子，今日个日子，上帝分个日子，自家來哩，來歡喜。 在主耶穌裡，自家來歡喜。在主耶穌裡， 來歡喜，來歡喜，來歡喜，在耶穌裡，自家來歡喜，歡喜，來歡喜，來歡喜，來歡喜在耶穌裡，今下來歡喜，大家歡歡喜喜，來歡喜耶穌上帝，來歡喜。來歡喜在耶穌裡，大家來歡喜，大家歡歡喜喜，來歡喜，來歡喜在耶穌裡，今下來歡喜，大家歡歡喜喜，來歡喜，來歡喜在耶穌裡，今下來歡喜，大家歡歡喜喜，來歡喜，來歡喜在耶穌裡，今下來歡喜，大家歡歡喜喜，今下來歡喜，今下來歡喜，今下來歡喜，大家歡歡喜喜。哈利路亞，主耶穌上帝，𠊎兜儕來到若面前裡，𠊎兜儕恁歡喜。哈利路亞，主耶穌上帝，主耶穌上帝，𠊎兜儕來榮耀你，𠊎兜儕來讚美你。哈利路亞。哈利路亞，哈利路亞，哦，主耶穌上帝，感謝你，主耶穌。請弟兄姊妹自家來坐到轉去。哈利路亞，主耶穌上帝，𠊎兜儕來讚美你，𠊎兜儕來相信你，來到若面前裡，主耶穌來恢復𠊎兜儕个心。哈利路亞。哈利路亞。毋係用𠊎單儕个力量，𠊎曉歇到在世界上裡，係無上帝在𠊎心中裡，𠊎單儕也無本事。一切𠊎个力量，一切𠊎个力量，哈利路亞，有看顧𠊎哩，𠊎來若面前裡，拜你上帝。𠊎个救恩從你來个上帝，耶穌𠊎个上帝，𠊎恁需要你，你𠊎个上帝，𠊎个上帝，在𠊎心中裡。感謝你，主耶穌上帝。𠊎兜儕个力量，毋係用𠊎單儕个力量，𠊎曉歇到在世界上裡，係無上帝在𠊎心中裡。𠊎單儕也無本事，一切𠊎个力量，一切𠊎个力量，用來看顧𠊎兜儕，就看顧𠊎哩。𠊎來若面前裡，拜你上儕个力量。來看顧𠊎兜儕。𠊎來若面前，拜你上帝，若个救恩，從你來个上帝，耶穌若个上帝，𠊎恁需要你，你若个上帝，在吾心中裡，𠊎來若面前，拜你上帝，若个救恩從你來个上帝，耶穌若个上帝，𠊎恁需要你，你若个上帝，在吾心中裡。來，弟兄姊妹，自家手擎䟘來，自家過來講上帝聽。哈利路亞！𠊎來若面前裡，拜你上帝。能夠个主，佢曉分自家个力量，毋係用自家个單儕个力量，特別自家來用上帝个力量，佢能夠个主，佢自家，自家來相信佢，自家來挑心來敬拜佢。哈利路亞！ 你若个上帝， 主耶穌上帝， 在吾心中 裡。𠊎來若面前裡 ，𠊎來若面前裡， 拜你上帝，若个救恩， 若个救恩， 從你來个上帝，耶穌若个上帝，𠊎恁需要你，你若个上帝， 在吾心 𠊎來若面前裡 ，𠊎來若面前裡， 拜你上帝，若个救恩從你來 个上帝， 哦，主耶穌上帝，𠊎兜儕需要你。哦，主耶穌，𠊎兜儕來到若面前裡，拜你上帝，若个救恩從你來个上帝，耶穌若个上帝，𠊎恁需要你，你若个上帝，在吾心中裡，你若个上帝， 在吾心中裡， 你若个上帝，在吾心中裡。主耶穌上帝，𠊎兜儕來敬拜你。感謝你，主耶穌，感謝你，主耶穌上帝。來到若面前裡，𠊎兜儕來相信你，𠊎兜儕有得救。哈利路亞！主耶穌上帝，𠊎兜儕有渴慕个心來到若面前裡哦。 大家起來敬拜佢，大家起來讚美佢。哈利路亞！Hiraya nama sandaya la baraya la baraya la baraya la ba ba ba. 哈利路亞，哈利路亞。哈利路亞。哈利路亞。感謝你，主耶穌。感謝你，聖靈。感謝若个恩典。感謝若个力量。哈利路亞。耶穌上帝，𠊎兜一條心來榮耀你，𠊎兜來敬拜你，𠊎兜來讚美你。哈利路亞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 。感謝你，聖靈。感謝若个恩典。感謝若个福氣。感謝若个力量。哈利路亞。哈利路亞。感謝若个恩典，感謝若个福氣，感謝若个同在。𠊎兜儕相信你，主耶穌有到𠊎兜儕各儕各儕个家中，你有來摸觸𠊎兜儕，你來撫慰𠊎兜儕个心，讓你有來分𠊎兜儕神蹟。𠊎相信一世𠊎兜个盼望在耶穌基督，𠊎兜儕有前途个人，𠊎兜有希望个人。哦，感謝你主，在耶穌个方面，𠊎兜得到強个力量；在耶穌个方面，𠊎兜得到身體健康；在耶穌个方面，𠊎兜儕得到快樂。感謝若个恩典，今當晝啊，這个客家个聚會，主耶穌來做工，主耶穌來做主意，主耶穌來講出若个話，來安慰𠊎兜儕，使了𠊎兜儕在這个聚會个人，得到若个福氣，得到若个力量，得到若个同在。感謝你，主，你來膏抹每隻𠊎，若細人聽若个話語，在阿位位所，在屋各儕各儕屋下，主耶穌聖靈來膏抹，在阿裡个位所，聖靈來膏抹，膏抹𠊎若僕人傳若个話，使到𠊎兜聽得識若个話，𠊎兜曉照若个話語去做在這社會裡歇到。人家看在𠊎兜个生活中，有耶穌基督个愛。感謝若个恩典，感謝若个福，在耶穌名𠊎兜儕祈求禱告，自家齊齊來講，阿們。呀，大家講哈利路亞。 哈利路亞。 呀，請坐。請坐。Shalom，大平安。有平安嗎？有快樂嗎？啊，tetap都有快樂。屋下𠊎相信tetap有快樂。阿們。啊，今當晝𠊎愛講一個，在耶穌裡面確定自家有將來，有確定个將來在耶穌裡面。佢个翻譯會講，di dalam Yesus pasti ada masa depan。哈，在耶穌个裡面確定有將來啊，有確定个將來啊。自家感謝主，在耶穌个裡面，這个將來，這个希望毋識無忒。在耶穌个方面一定有這个將來啊！這个將來就係在耶穌基督裡底，透過佢个死，透過佢个復活，透過佢个恩典，自家正得到。Berarti來講，這个希望，這个將來，自家有信心對耶穌基督。自家有真个信心對耶穌基督，耶穌講自家都係比贏个人又過贏，比得勝个人又過得勝。因為耶穌已經打贏這个社會，打贏這个世界，打贏這一切个痛苦，自家無去打，自家變成得勝，比得勝个人又過得勝。阿們。哈利路亞！啊，自家看一段福聖經，在箴言書Amsal 23 ayat 18。箴言23:18節，佢个聖經都係仰般講到，Amsal 23 ayat 18，karena masa depan sungguh ada, dan harapanmu tidak akan hilang。因為若个前途光明，因為若个前途一定有，因為若个前途真重要，若个將來毋會絕望，若个將來毋會無忒，在哪位个方面？在耶穌基督个方面。呀，在耶穌个裡面，正有恁樣个將來，毋會毋見忒个，有穩个將來，有前途，有masa depan个，翻譯來講，呀，有決定穩个，呀，因為在耶穌个方面有盼望，有確定个盼望，在耶穌个方面，呀，在羅馬書第5第5節，自家開个經節，羅馬5 ayat 5，自家看。在耶穌个裡面有確定个盼望，因為自家个在佢个裡面有前途呀。啊，在羅馬5第5節，dan pengharapan tidak mengecewakan。這个希望自家放在耶穌个裡面啊，毋會搣自家灰心。意思來講，一定有做个。耶穌自家放這个希望在耶穌个裡。因為做麼个呢？這个社會，這个世界，自家看到看毋真前面，看到這無希望樣。你想愛希望若个家產，想愛希望若个鐳，想愛希望若个能，想愛希望若个聰明，攏總會搣自家灰心。阿門。自家去看到好這下講，自家恁多鐳，自家來想愛來去出國去撈，鐳都無變這下。毋曉帶你出國去撈。𠊎个朋友，佢个丈夫，從吉隆坡愛轉來的，從馬來西亞愛轉來煞，轉搭幾輪飛機搭轉，都還毋恁容易。感謝主，今日佢上到船，落到巴，係麼个？Batam。啊，對麼个呢？就係意思麼个呢？鐳都係毋曉分自家一隻確定个希望啊。佢搭飛機運幾禮拜講愛轉到巴生啊，但係無飛機，哈哈，就係有鐳都無好飛啊，啊，飛機票做忒都無變啊。昨晡日講落船，上到船啊，人上來無啊，berarti自家希望社會裡个東西，就係會浪費，會搣自家灰心，會搣自家激心，會搣自家愁啊！這个世界每日自家這都行到都係毋係有隻確定个生死。自家知啊，透過這个傳染症啊，到今晡日已經滿11日，11日還吂妥當。這下搞到講愛有vaksin了，這該樣愛打vaksin了這下，係無啊？啊，這無確定，毋知幾時愛結束，幾時愛妥當了啊？還吂講這裡兜災難自家聽恁多，這下落日啊，該聽到災難，這聽到災難，該浸水，這浸水，該跌也有毋知麼人到，飛機撞忒到，啥嘛攏總恁得人驚。係無啊？Makanya講自家在社會裡歇到，在世間裡歇到，無一個確定好希望。Makanya在這𠊎講，𠊎就愛講个，在耶穌个裡面，自家有確定个將來。係無啊？啊，這个將，自家知得在耶穌个裡面有將來，講自家个希望，自家个盼望，就係放在耶穌个裡面裡去，正曉得到。阿門。哪儕愛放這个盼望在耶穌个裡，拍手分主耶穌。啊，因為你希望自家个錢財，希望自家个鐳，希望自家恁多這家在世間裡底，攏總無隻確定，攏總會搣自家愁，攏總會搣自家煩，攏總會搣自家驚，係無啊？啊，這係在耶穌个方面正得到穩个。阿門。哈利路亞！啊，攏總咧搣自家驚，因為當擺自家个希望愛放在耶穌裡面啊，因為耶穌能全能，佢全能控制一切這兜東西。啊，全能控制一切个世間，因為這天地都係佢造个，所有一切都係從佢个來个。Makanya自家个盼望放在耶穌基督，毋會salah。阿門。哈利路亞！啊，jadi自家愛放在耶穌裡面，這下自家都愛勤勤愛來親密个上帝。自家个盼望愛放在耶穌裡面，自家無勤勤來親密个佢，無勤勤來近前个佢，mana得得到呢？講若隔壁知，得毋到呢，係無呢？自家只愛勤勤來禱告，勤勤來讚美，勤勤來到上帝个面前，來讚美佢，來敬拜佢，勤勤來聚會，來聽這聚會，勤勤來讀聖經，正曉佮佢親密，自家个盼望正有在該，正曉穩。阿門。哈利路亞！自家無親近佮佢，無親密佮佢，仰般人放這盼望在該？自家又毋知佢个，佢仰般人講到啊？佢也毋知你需要，佢雖然佢上帝知你需要，tapi自家佢个需要，自家佮佢親密，但自家也佮佢親密，佢佮自家親密，麼个秘密，佢會開路分自家，佢會講自家知，無路變有路，無辦法變有辦法。阿門。哈利路亞！Makanya講若隔壁个，毋好離開遠佮上帝。阿門。愛近近尋上帝。阿門。感謝主，今當晝，攏總聽這客家聚會个，恁近來尋上帝，上帝个福又充滿落若个生活中。阿門。哈利路亞！𠊎相信，有啊，因為自家親密佮上帝，上帝有道成自家个心中，啊，會有上帝个道成，啊，會有得勝，啊，會有得勝，啊，會有上帝道成。阿門。Makanya愛近近親密佮上帝，上帝也道成若个心中，道成若个生活中，就有上帝道成自家个生活中，一定自家去帶自家去贏个路，帶自家去得勝个路。Makanya麼个問題自家毋使驚，毋使愁，毋使煩，有最大个上帝，最能个主耶穌，有在佮自家共一下，愁毋使愁無路，毋使愁，毋係自家無辦法，一定有辦法。阿門。最重要，自家愛近前佮佢，愛親密佮佢，自家得到，因為主耶穌能夠做神蹟，自家想毋到，自家諗毋到，自家無聽到个，攏總佢能夠做分自家。阿門。哈利路亞！因為自家能个主，自家禱告想毋到恁多，禱告講出恁多，佢分你最好个。阿門。Biasa自家禱告哈，就係做麼禱告，哦，禱告仰般，自家需要恁樣，禱一滴，佢分你lebih，又過多，又過多，又過強，又過強。阿門。啊，asal自家愛準備正，接得穩，曉接。阿門。你也禱告，哦，上帝，分𠊎好好个利息。上帝問你，你心準備好吂？講𠊎分你好好利息，分你多多鐳，你心會變忒無？有人會變心間，有鐳會搣人變心，無鐳徼窮，也會搣人變心，真遠佮上帝。多鐳也會搣人真遠佮上帝，係無呢？Makanya上帝知，佢驚死祝福你，多多，阿門。最強啊，聖經都講个，上帝毋好搣𠊎徼，上帝毋好分𠊎多多，𠊎有食有用有好，𠊎愛家有，愛掠有，愛屋有，愛摩托有，愛飛機票有，最強。阿門。哈利路亞。啊，這最真理來，係無呢？毋係講自家多多鐳，自家毋小禮到上帝个名，係無呢？啊，asal有家得了，有了得了，啊，該最強个。阿門。哈利路亞。啊，asal自家在上帝个方面，你兜一切个痛苦可以來，你社會个結果自家愛對付个，可以來到面前，因為自家閃毋得，麼个都來到自家面前，自家愛對付，攏總社會裡歇个，對付這个病痛，攏總你社會裡歇个，對付一切這个economy，這个economy講通會輪到吂，這个經濟毋好，經濟搖動，係無呢？麼个可以來，麼个自家試著，但係𠊎愛講兄弟姊妹聽，在耶穌基督毋會定搖動，阿門。在上帝个國家毋會定搖動，這世界可以定搖動，經濟可以定搖動，病痛可以定搖動，在上帝个方面毋會定搖動，阿門。哈利路亞，哈利路亞。Makanya自家近來親密佮上帝，近來尋上帝，近來讚美上帝。阿門。哈利路亞。啊，就自家近來對來親密佮上帝，自家毋使愁，自家放自家个盼望在上帝个方面。自家看加一段福音，在Ibrani 6 ayat 19，希伯來書第6 19節，恁樣人講到。自家放這个盼望，自家个希望放在耶穌基督裡啊！啊，這个希伯來書第6 19節樣講到：Pengharapan itu adalah sauh，sauh講jangkar，係个biasa个翻譯話，jangkar都講拍等，係啊，拍等啊，啊，這个希望就係比方了拍等樣，但係這个希望會被風拍斷了，這个接佢講啊，拍斷itu kuat dan aman bagi jiwa kita。這个拍斷，這个希望，這被風拍斷了，拍到自家个生命中得到平靜，得到強，佢講。但係拍斷啊，人家知啊出船啊，人家出船出大船啊，係講在海，半海个佢會恬，撇下在碼頭佢會恬，這講這个大海，當然無平平啊，有風浪啊，撇下係海過遠出海啊，有風浪有湧啊，佢也毋曉恬个，佢愛恬个講啊，佢个拍斷佢會擂下个海底个去，海擂下海底去來講啊，這个船毋會分這風湧碰走。啊，這就biasa拍斷，係自家个拍斷，自家个盼望，盼望，只要拍斷恁強个講，自家拍上頂高，毋係盼腳下，盼頂高盼个啥呢？盼耶穌基督。阿門。自家个拍斷就拍頂高，這出船个拍斷就拍斷下，這自家个拍斷希望像拍斷樣拍頂高个講，𠊎愛講兄弟姊妹聽，你拍到頂高，拍到天堂，拍到耶穌基督，一定你都強，一定你得到安心，一定你毋會驚，一定你毋會寒，拍手分主耶穌。哈利路亞！啊，自家个盼望都毋一樣个了呀，自家盼上天堂頂，愛盼到在耶穌基督个方面。哈利路亞！啊，自家个拍斷都會強啊，因為這个自家个力量都係從主耶穌基督个來个。呀，啊，自家單儕个力量，無可能曉強有疾風呀。自家社會裡肚你看，這下兩人發展恁多生事，你恁多錢，也係歇到無平靜，恁多錢，恁多家產，也係多愁慮啊。啊，出門這下，也毋敢出門，毋多敢出門有兜啊。啊，無隻安心，無隻平靜，驚這驚該，還係你兜儕較有力量，能夠來到這地，tapi愛面對𠊎愛講兄弟姊妹聽，呀，自家能夠來到這，讚美主，為著你个信心強過能夠這一切个驚，你个驚分你彈走，阿門。為著你个信心較強，你个信心較穩，你正敢來到這，阿門。哈利路亞！哈，你正敢來到這來講，你个驚分你彈走了，哈利路亞！為著你得勝个人，哈利路亞！哈利路亞！在耶穌基督个方面有確定个前途。Oleh karena itu，透過這，自家个盼望愛放在耶穌基督，但係愛放在耶穌基督呢？第一，因為到這盼望放上耶穌基督，自家得到確定个生活中，確定，得到確定个路線。但係愛得到確定个路線呢？耶利米亞29:41節看。在耶穌基督自家放這个盼望，自家希望放上耶穌，自家得到確定个路線呢。在這生活中自家得到確定。耶利米亞29:11，這个聖經仰般講到：Sebab aku ini mengetahui rancangan-rancangan apa yang ada padaku mengenai kamu，因為上帝鋪排正自家个前途，自家个將來，佢知愛仰般形來安排，自家个鋪排正了。Makanya𠊎講自家个將來，自家个盼望，放在耶穌基督，自家毋使驚，上帝鋪排正分你。阿門。佢鋪排正分自家，安慰正分自家。Demikianlah firman Tuhan，上帝个話語啊，yaitu rancangan damai sejahtera，平安分你，佢鋪排分你平安、快樂、平安。呀，bukan rancangan kecelakaan，毋係傷害个分你。Makanya自家盼望放在上帝，自家得到平安，得到佢个安心，毋係傷害个。上帝鋪排自家，上帝鋪排自家，包好个。阿門。哈利路亞。啊，untuk memberikan kepadamu hari depan yang penuh harapan。也分自家前面前途一切个希望，好个，好个前途哈。自家希望啊，OK，berarti在上帝个方面，自家得到確定个生活中，因為自家世間裡歇到，自家無麼个希望，就單淨希望上帝。希望你在世間个生死無確定，在上帝个方面，自家得到確定。自家第一一定得到佢个得救，呀。得到得救。耶穌來了世間，出世了，死在十字架，復活，來bereskan，滅，結局自家个罪。阿門。Makanya自家得救呀。過了來講，在耶穌方面，自家毋會分這罪控制到，除非你單儕愛做罪。阿門。已經這罪分耶穌打贏了呀。自家脫忒了，這罪惡毋會拖到自家了，除非你單儕愛分佢拖。意思來講，你單儕愛犯做罪。阿門。哈利路亞。因為一切分佢結局了，在十字架頂高个呀，十字架頂高佢講一句話，結局了，麼个結局？一切个痛苦，麼个結局了？Makanya在聖經講，自家希望放在耶穌基督，自家得到一切強个。阿門。哈利路亞。Makanya自家个，佮上帝來去，佮上帝个溝通个，用个，佮佢親密个時間，已經耶上帝，耶穌基督開了路分自家了，自家能夠來到上帝个面前。係往擺佢無解決這个罪惡來講，自家个禱告都禱毋到，自家都無能夠來到上帝个面前。透過耶穌死在十字架，自家佮天父可以來到佢个面前呀。佢也來到自家个心中裡，歇佢个聖靈呀。Makanya𠊎講自家得勝个人，阿門。哈利路亞！自家在上帝个方面，自家得到恢復，自家係麼个得恢復到？家庭得恢復到，呀。自家个會發病得到恢復。Mungkin自家个生活中，自家个工作，自家个頭路，麼个上帝恢復分自家，呀。佢佮自家開路分自家行。Mungkin今晡日自家个會無路，會自家个工作，會無麼个愛做，自家勤勤來親密佮上帝，上帝會開路分自家。阿門。家庭肚，弄到會有相吵，老公罵毋聽，老婆儕乜跪在上帝个面前，呀，跪个親密佮上帝，上帝改變若老公，上帝改變若老婆。阿門。哈利路亞。Makanya在上帝个方面，無有講無可能。阿門。𠊎往擺乜毋係信主个人，透過𠊎个輔導員，𠊎个老婆，親密佮上帝，跪在上帝个面前，makanya上帝改變，今晡日都在這兜講道，你面前這兜。做麼个𠊎老婆講，問𠊎兜恁好个，佢發驚下，會變恁樣个樣，上帝分个，上帝分你最好个，阿門。哈利路亞。上帝毋係單淨悔改若老公，阿門。毋係單淨相信就好了，佢愛用你傳佢个光榮，阿門。傳，講出分人家聽，阿門。愛傳出佢个福音，這上帝愛用自家，使到自家，透過自家个生活中，恁多人得救，恁多人聽耶穌个愛，恁多人聽耶穌个消息，阿門。哈利路亞！Makanya自家愛禱告分自家个老公悔改，愛禱告分自家个老婆悔改，自家个心愛準備正。因為上帝愛用，該下佢愛出去傳福音，愛出去傳耶穌名堂，自家个心愛準備好。阿門。哈利路亞！哈利路亞！無使，上帝个無討佢愛仰傳福音个，單淨悔改好咧。上帝講，毋係个，還愛有過多分你。阿門。哈利路亞！好，謝分主耶穌。哈利路亞！第二來講，自家當乜愛放這个希望在耶穌基督呢？因為這个希望在耶穌基督，帶自家越來越堅強。阿門。自家个信心越來越堅強，因為當乜呢？自家盼望在該，自家知自家个壁山係啥，自家知自家个天父係啥，自家知自家个上帝係啥，能个上帝，全能个天父，能做一切个上帝。Makanya自家个來希望放在佢个講，自家个盼望放在佢个來講，自家越來越強，越來越毋會驚，越來越毋會愁，越來越敢行這个世間。雖然這个世間看到無確定，在耶穌个方面，自家知有確定，有能夠。阿門。哈利路亞。Makanya，在這个耶穌个方面，要帶自家个信心越來越強，帶自家个屬靈越來越強。阿門。哈利路亞！越來越識上帝，越近前自家，自家越知上帝个合意，在自家个生活中，愛仰般形做，越自家親近，這个上帝越講自家知，佢个秘密，自家愛仰般行，佢開路分自家。Makanya，講若个別个，愛多多親密个上帝。哈利路亞！還有一個來講，但係自家愛放希望在耶穌基督，因為自家个希望，自家个盼望，放在耶穌基督來講，自家得到精神，自家个精神越來越精神，越強，因為自家社會裡歇到係無精神，變懶尸。係無呢？若做了，係無一個精神个去做，毋係講麼个炒菜都好，係用自家無精神个炒菜，𠊎一定𠊎講若个菜炒到毋好食，因為無精神个去做，係無呢？你別人做麼个東西講，你無一個精神个去做，一定你做到牙里牙癢做到毋好。阿門，牙里牙癢對嗎？別人你記麼个東西，做麼个東西，仰般在做佢遠遠，該會做到仰般了記起樣啊。該係牙里牙癢了。因為做麼个呢？你無精神个做，你無一條心个做，因為你無精神，你無條心，你做到懶懶，亂來亂做。阿門。係自家有精神去做个人，自家曉優秀，自家曉進步，自家曉看正正。Makanya，敬重上帝，近前上帝，希望在上帝，盼望在上帝，自家越來越精神。但係呢，因為自家知，自家騙到係啥？自家个精神從哪位來？這一段福音講，佢分你薄弱个人，佢增加精神分你。Makanya自家多希望上帝，多依靠上帝，佢增加這個精神分你。這個翻譯會講，orang yang menanti-nantikan Tuhan, Dia menambahkan semangat kepadamu, memberi kekuatan kepadamu。你親近依靠上帝个人，佢增加精神你，增加強壯力量分你。阿門。Makanya，講甲別个，毋好離開上帝。阿門。自家看一段聖經，這個Amsal 18第14，你看啊。自家係無精神，你家自看這個聖經仰般講：Orang yang bersemangat dapat menanggung penderitaannya。麼个痛苦可以來，問題可以來，家庭可以毋順，生活可以毋順，工作可以毋順，但係自家只有精神，自家能夠擔。聖經講緊，orang yang bersemangat，這有精神人能夠擔一切个痛苦緊。聖經仰講緊。阿門。你看，tetapi siapa memulihkan semangat yang patah，這無精神个人，semangat斷忒，無精神，虛弱、輸輸、懶尸，無精神。阿門。麼个都做毋成。加一段你去看，Amsal 17 ayat 22。這有精神个人啊，hati yang gembira adalah obat yang manjur。心中裡快樂，出了有精神个人，樣正有快樂。無精神个人，會走快樂，係無啊？係講佢个心中有快樂个人，比方了最強个藥，麼个病痛都無來。心中裡有快樂、有精神个人，麼个病痛都毋敢來纏。但係呢，佢講，哎，這病來毋到，佢个心中恁快樂，佢毋曉分這病拖到，因為佢个心中裡快樂，病都驚著自家。拍手分上帝，哈利路亞！Makanya自家个精神愛快樂，病痛都驚著自家。係講你輸輸，哎喲，好咯，哎喲，死哦，該病痛最難聽你。阿門。從今晡日有麼个病痛，愛放精神來。阿門。毋會講，哎喲，大到頸筋繃繃啊，哎喲，會stroke嘛。哈哈，莫搞啊，搞佢會叫人家話去發生啊。雖然頸筋繃繃，好，放精神來，放佢了落恁凶來，若个病痛一忒無忒。阿門。哈利路亞。上幫个親恨頭那痛，tapi到𠊎一下樣人有精神樣人，你當講樣講頭，麼个病痛佢都無忒。阿門。哈利路亞。Makanya自家毋好聽，有生得病痛，放精神來對付佢。在耶穌基督个話講，最好个藥都係心中个快樂。你講啊，阿門。𠊎得到最好个藥了，聖經講，𠊎愛快樂，𠊎个一切个病痛得到好。阿門。透過耶穌上帝个名，透過佢个鞭傷，𠊎个病好忒，敢敢禱告，敢敢講个，在耶穌基督名，一切个病定消滅。阿門。哈利路亞。你接下講，tetapi semangat yang patah mengeringkan tulang，骨頭燥。無精神个人，精神斷忒个人，精神弱个人，骨頭都燥，係骨頭都燥就定頸背斷忒啊。Makanya，毋好無精神啊！阿門。無精神，骨頭燥，行兩步腳，腰骨痛哦，坐兩下，腰骨痛哦。Makanya，放有精神來，雖然腰骨痛，在耶穌基督，腰骨得到強。阿門。你話到你去，你阿婆幾十歲毋會腰骨痛啊？啊？但係𠊎个精神強過你个腰骨痛，makanya佢無試著痛。阿門。哈利路亞，哈利路亞。拍手分主耶穌。你啊，一日一日過一日，對這樣个社會，自家个精神毋好無忒。阿門。一日過一日，這个精神毋好離開自家。阿門。精神越來越強。阿門。哈利路亞！到精神越來越強，𠊎相信你做麼个有得利息。阿門。哈利路亞！Makanya你个精神愛越來越強，毋好離開上帝，本本愛勤勤，用功勤勤，愛尋上帝，愛親密佮上帝。哦，把片，仰般你來親密佮上帝？禱告，來準備个時間，來讚美上帝。阿門。勤勤讚美佢，阿門。哈利路亞！該就係安到自家愛親密，有條心愛尋佢，愛尋上帝。了往擺間自家打了愛情，打愛情，愛講愛情來親來講，自家係尋佢嗎？係無呢？落大風大水都還愛爬來去哦，係無呢？大風大水都攔若腳，攔若腳縫係咯，因為自家心焦，親，人親密佮佢共下，係無呢？去到該地無看門關忒，看目中乜好。因為心肝肚裡看到佢屋都歡喜了。阿門。就試著恁親了。Makanya上帝等自家來尋佢，上帝等自家，佢愛佮自家親密，等自家佮佢親密，佢開路分你，阿門。你弱愛得到強，你渴愛得到強，無路得到開路，無辦法得到神蹟，病痛得到身體健康。阿門。哈利路亞！愛親密佮佢，毋好離開上帝，愛勤勤尋上帝，因為勤尋上帝來講，毋係單淨愛來聖堂，屋下都好親密佮佢，在屋下都好愛勤勤尋佢，係無呢？聖堂還有一隻位所，自家共下來讚美，自家共下來聽道，自家來共下來佮上帝親密，但係最強都係你自家个時間佮上帝親密。佢會開一切个秘密分你。阿門。佢會講你知，透過心肝肚裡底，哦，仰般人這个福音啊，人，哦，這个自家仰般人來行，這个頭路愛仰般做，這个anak愛仰般人來禱告，這个anak愛仰般人來話佢。阿門。哈利路亞。這自家也愛親密佮上帝个時間，也毋好精神哦，愛有精神來尋上帝。阿門。自家正能夠得到佢个福。哈利路亞。對自家有精神來講啊，自家毋會懶尸。阿門。無精神个人正搣人懶尸啊。Biasa無頭神个人，你看佢係賴手賴腳無？係無呢？了麼个？了个聖經了門鉤，釘下來，釘下去，麼意思？一行一來都係該个毋曉走个懶尸哦，無精神了，門鉤啊，懶尸啊，攀下來攀去都係該釘个釘了。該無精神个人變懶尸懶啊。阿門。係勤个人，聖經講，了夜樣，無頭去sama去排隊，去準備正食糧，結果下日落水災麼个，這个食糧正正。阿門。Makanya愛勤，愛親密佮上帝，拍手分主耶穌。這个道都係到這位止，𠊎請這教琴教鼓上來。哈利路亞，自家企䟘來，自家來讚美主，愛親密佮上帝啊！自家个盼望放在耶穌基督，𠊎相信自家得到佢个福氣。細聲个歌，毋係用𠊎單儕个力量來。 毋係用𠊎單儕个力量，𠊎曉歇到在世界上裡，係無上帝在𠊎心中裡，𠊎單儕也無本事。 在世間裡，𠊎兜無上帝个同在，𠊎兜無本事行這个世間。因為這世間無一個標準好分𠊎兜行，無無一个本會分𠊎兜儕，無一个希望本會分𠊎兜儕。自家看到𠊎這細細小小个病痛，乜自家無確定个安全，乜自家無確定个安心。但係𠊎兜儕透過這个話語哦，𠊎兜在上帝个方面，𠊎兜有前途个人，asal𠊎兜个盼望，𠊎兜个希望，愛放在耶穌基督个方面，因為這𠊎兜个希望，就表示了爬山梁，爬在一條大山，爬山落下去，該个風湧都打擊毋著。係𠊎兜个盼望，放在爬在耶穌基督，麼个風湧在世間裡，搖動𠊎兜个生活中，𠊎兜毋會搖動，𠊎兜單單穩在上帝个方面。透過這，𠊎兜儕就愛放這个希望、盼望在耶穌基督，𠊎兜相信，𠊎兜得到確定个生活中，𠊎兜得到越來越堅強，𠊎兜个信心堅強，𠊎兜得到真正強个信心，因為在社會裡歇到，恁需要一个信心，係無信心，表示了骨頭燥樣。𠊎兜有信心个人，𠊎兜有心中个快樂。這个話語講，心中个快樂，都係最好个藥。感謝這个話語，感謝這个話，感謝這个道，𠊎兜照這道去行，𠊎相信𠊎兜得福。今當晝有病痛个人，在耶穌基督，這个病好忒，靠耶穌基督个鞭傷，這病好忒。耶穌个寶血，赦免一切這个痛苦，赦免這个病，醫治這个病，這身體得健康。 在𠊎心中裡，你𠊎个上帝，在𠊎心中裡，你𠊎个上帝，在𠊎心中裡。 拍手分主耶穌。今日你來膏抹攏總這子女，在這客家聚會个，在後背背所也好，你分佢力量，分佢能，祝福佢身體健康，佢無頭路儕，上帝開路分佢，身體毋健康儕，上帝祝福佢健康。 阿們。 家庭有相吵鬧，上帝祝福佢平安。阿們。上帝分佢兩公婆有平个心，阿們。有謙卑个心，阿們。使到佢个公婆曉來團圓轉去。阿們。感謝你，主耶穌，這个客家聚會到這為止，但係若个話無限制，阿們。永久在𠊎兜心中，𠊎兜照若話去做。感謝若个恩典，今當晝𠊎兜也有帶奉獻來，透過耶穌基督个名，親像這个奉獻，用照用恁樣，用恁樣个工作，榮耀上帝个名。兄弟姊妹們，自家徛䟘雙手來，自家个聚會到這為止，自家手徛䟘，自家接上帝个平安快樂，充滿到自家个心中。主耶穌十分惜自家，惜到佢个生命來到世間，死在十字架，死復活，使到每隻自家相信佢儕，自家得勝个人。聖靈毋識離開你，也毋識離開𠊎，佢佮自家同在，又牽帶自家，自家渴佢分自家力量，自家弱佢來幫助自家，使到在社會裡歇到，自家得勝个人，自家得到贏个路，在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講，阿們。上帝祝福大家，記得這下6點半後生人有聚會裡底，過了記得韶早本本有聚會9點佮6點。上帝祝福大家，哈利路亞，阿們。